아이보리 아이섀도우를 아이스윗 브러쉬에 묻혀서 눈두덩이 전체에 발라줍니다. 속눈썹 부분부터 눈썹 뼈까지 다 발라주세요. 베이지 쉬머워시 아이섀도우를 터치업 브러쉬에 묻혀서 눈두덩이에 발라줍니다. 은은하게 빛나는 눈매를 만들어줄게요. 아이스윗 브러쉬로 경계선이 생기지 않도록 한 번 더 블렌딩 시켜주세요. 트와일렛 핑크 섀도우를 터치업 브러쉬에 묻혀서 언더 부분과 눈 앞머리 부분에 발라줍니다. 눈매를 더 환하고 반짝이게 만들어줄 거예요. 슬레이트 컬러를 총알 브러쉬에 묻혀서 눈꼬리 부분에 음영을 넣어줄게요. 쌍꺼풀 라인을 따라서 조금씩 그라데이션을 넣어주시면 됩니다. 아이라이너 브러쉬에 물을 묻힌 후 리치 네이비 색상을 발라서 아이라인을 그려줍니다. 속눈썹 사이사이를 채워주고 눈꼬리 부분은 평소에 그리시는 대로 그려주시면 됩니다. 마지막으로 마스카라를 꼼꼼하게 발라서 눈을 더 커 보이도록 해줄게요. 고정력이 좋은 마스카라를 속눈썹 뿌리 부분에 밀착시킨 후 양쪽으로 살짝 비비다가 위로 빗어주시면 됩니다. 브라이트닝 브릭 핑크 색상을 페이스 블렌더 브러쉬에 묻혀서 광대뼈 부분에 발라줄게요. 이 제품에는 다양한 입자의 펄이 들어있어서 블러셔와 하이라이터 효과를 동시에 볼 수 있어요. 입술에 핑크샤벳 립글로즈를 발라서 메이크업을 마무리해줍니다. 이제는 시크한 느낌의 나이트 메이크업을 해볼게요. 슬레이트 색상을 아이섀도우 브러쉬에 묻혀서 눈두덩이 전체에 덧발라줄 거예요. 쌍꺼풀 라인보다 더 높게 눈을 떴을 때 섀도우 색상이 보일 만큼 발라주시면 됩니다. 그리고 터치업 브러쉬로 경계선을 없애주세요. 리치 네이비 색상으로 조금 더 시크한 눈매를 만들어줄 건데요. 눈꼬리 부분부터 시작해서 눈 안쪽 방향으로 발라주고 또 눈 앞머리 쪽에서는 눈꼬리 방향으로 발라주시면 됩니다. 그렇게 하면 눈 중앙 부분에는 자연스럽게 하이라이트 부분이 생겨요. 총알 브러쉬로 경계선을 조금 없애주시면 됩니다. 네이비 색상의 펜슬 라이너로 언더 점막을 채워주세요. 그리고 아이라이너 브러쉬로 살짝 번짐 효과를 주시면 됩니다.